그럼에도 불구하고 약간 전호랑 좀 커버해보고 싶다 했던 노래는 있을 것 같은데 좀 오글거릴 수도 있는데 제가 악동뮤지션 노래 아 뭐야 많이 이야기하면 좀 이상할 수도 있으니까 악동뮤지션 노래는 어떤 거 좋아하세요? 제가 아까 말씀드렸던 버스킹 할 때 했던 노래인데 제가 이 노래는 음원이 나오기 전부터 인터넷으로 찾아서 진짜요? 네 했던 노래예요 음원이 나오기 전부터요? 아 대박 다른 방송을 하셨잖아요 오디션 프로그램에서요? 네 거기서 잠깐 하셨는데 맞아요 그게 너무 좋아서 거기만 계속 반복으로 돌려보면서 대박 기블러브 헐 세상에 네 그 노래 진짜 좋아요 아 진짜요? 그러면 혹시 버스킹에서도 했다고 하니까 혹시 조금만 들려주실 수 있으신가요? 실례인가요? 입이 마르네요 어떡해 니가 날 싫어해 하는 걸 알아 나는 서운해 그런 날 넌 왜 못 이해해 난 너를 좋아한다고 잘못해 근데 내게 왜 그러는데 그럴수록 난 되게 섭섭해 Oh I'm so sad 그러니까 쓸쓸 let me come into your Give up 사랑을 좀 주세요 사랑이 모자라요 매일매일 잘하는 사랑 그녀에게 주는데도 받질 않으니 Give up 사랑을 좀 주세요 사랑이 모자라요 매일매일 잘하는 사랑 그녀에게 주는데도 받질 않으니